我系大家嘅 Birthday Angel Angel 啦。咁市面上咧有好多唔同嘅生日卡啦，但全部都系用机器整出嚟，或者系冇乜特别嘅。逼爆上围，天使样引死仔，铜锣湾十八岁时认自爆身材劲，惨遭欺凌。Warning Warning， 各位男士注意，因为大家睇完呢则新闻之后，体温会急速上升。近日喺严寒气温之下，有高登巴打就喺铜锣湾一间泰式餐厅发现佢啊，又系魔鬼身材，加上天使面孔嘅女侍应啊，巴打仲影佢上铺上网，结果梗系被封存兼起佢底啦。有巴打成功揾到佢 IG， 佢 IG 劲多想睇，到目前为止有15000几人 follow。之后就有传媒揾到女侍应刘威访问，原来佢今年18岁，喺铜锣湾一间泰式餐厅任职兼职侍应。刘渊对报道称啊，自己突然咁多人识，感觉到有啲惊啊。同时都因为咁，有唔少人留言或者 send 一啲好难听嘅信息俾佢。佢亦都有讲啊，因为自己嘅身材而细个开始就成日被同学欺凌，最后令佢情绪非常困扰，更加要睇心理医生啊。不过佢因为睇心理医生而听医生讲，将平时遇到嘅事写成古仔，慢慢就变成习惯啦。佢亦都好中意研究超自然力量同埋佛学，上年仲考埋催眠师牌照啊。但条件咁好嘅佢，还未有喺幕前演出嘅打算。佢话自己对住镜头好唔自然啊，但佢间唔中就会喺17同大家一齐玩直播，一样要对住镜头，一样要对住咁多人。佢之前都为咗帮朋友而化名 Angela 主持过网上短片啊，应该对镜头冇咁敏感先啱噶。飞云们最关心嘅事，一定系刘渊嘅感情生活啦。佢话唔计拖手仔、石嘴仔嘅话，自己未拍过拖吓。但系佢话佢有一个暗恋咗好多年嘅男仔，呢个男仔正喺佢当年情绪非常困扰嘅时候，鼓励佢去睇心理医生。佢仲形容呢个男仔系非常非常善良的人，而且对方同自己一样喜欢研究佛学，思想够成熟。不过他未拍拖，巴打们一样有机会，见不到真人。大家听下他把声先。我是大家的 Birthday Angel Angel 啦。咁市面上有很多不同的生日卡啦，但全部都用机器整出来，或者是没什么特别的。哇，好大只啊。 Sorry，属兔的朋友后年有贵人照，仲读紧书的兔仔兔女遇上 Facebook 就即求行十年大运啦！全港校园最 charm 嘅 user 已经由上至下左至右顺序排列好，唔信你自己 click 下。